อันนี้ส่วนมากแม่ญิงนี่จะอยู่กับป้อแม่ ป้อจายนี่จะไปเฮียนตางวัดตางวา ป้อจายนี่จะจบหนังสือ แม่ญิงนี่บ่จบหนังสือ ในสมัยแต่ก่อนแต๊ๆ เนี่ย ย้อนยุคไป ย้อนยุคไป 80 ปี๋ 90 ปี๋มาเนี่ย ป้อจายนี่จะมีโอกาสเฮียนนัก ป้อจายถ้าว่าใหญ่มาแล้ว คนใดใค่เฮียนก็เข้าวัด คนใดบ่ใค่เฮียนก็ไปเป๋นเลี้ยงงัวเลี้ยงควายไป แม่ญิงนี่บ่มีโอกาสได้เฮียน แต่ภาคหลังมา ภาคหลังมาแม่ญิงก็มีโอกาสได้เฮียนหน้อย ถ้าใผป้อแม่มีเงินหนุนส่งก็ได้ไปเป๋นครูบาอาจ๋ารย์ ได้ไปเป๋นครู ใผบ่มีเงิน ป้อแม่บ่มีเงินก็ส่งตึก ป.4 บางคนก็จบ ป.2 บางคนก็จบ ป.3 ก็จบกั๋นไป คนแต่ก่อนนี่เอาไม้ป่ามาอู้กั๋น ศรัทธาญาติโยมเนาะ คนแต่ก่อนนี่เอาไม้ป่ามาอู้กั๋น เอ้า ได้เฮียนหยังนักหยังหนาอีเฮ้ย ถ้าเฮียนนะ แม่ญิงอะ เออ ใหญ่มาก็มีครอบครัวเหีย บ่ถ้าเฮียนนักอะ บางคนใค่เฮียน ใค่เฮียน บางคนสมองดี แต่บ่มีทุนเฮียน สมองดีบ่มีทุนเฮียน ก็ปออ่านออกเขียนได้นะ ปออ่านออกเขียนได้ ในสมัย มันบ่เหมือนสมัยบ่าเดี่ยว สมัยบ่าเดี่ยวนี่ต้องเฮียนเสมอเทียบกั๋น แล้วแต่ว่าใผจะจบหรือว่าบ่จบ ก็ส่งได้ ป้อแม่ก็ส่งได้ บอกปอจะส่ง บ่าเดี่ยวนี้ป้อแม่หื้อความหวังสำหรับลูกเต้าเนี่ย ป้อแม่ส่งขนาดนะ เออ ป้อแม่ส่งขนาด แต่ว่าบรรดาลูกๆ หลานๆ บางคนก็บ่ใค่เฮียนเตื้อ อยากจะเป๋นอิสระ พออิสระแล้วก็เอางานใดตี้ต่ำๆ ก็บ่เอา เออ เผลอๆ ก็ไปตัดช่องย่องเบา ไปลักของเปิ้น ไปลักของหั้นของนี่เปิ้นเหีย มันก็ทำหื้อเดือดร้อนน่ะ ศรัทธาญาติโยมสาธุชน ทำหื้อเดือดร้อน เอ้ยเนาะ ฉะนั้นสิ่งไหนตี้ศรัทธาญาติโยม อาตมาก็ฝากไว้ก๋านศึกษา ทิชชู่ต้องสงสัย อาจขาด คัน เป็นขุย ลองนี้ ใหม่ สก็อตเอ็กซ์ตร้า รุ่นแผ่นดึง ด้วยลาย 3D ไดมอนด์คลีน เหนียวกว่า 2 เท่า เมื่อเปียกน้ำ เหนียวจริง ไม่ ศึกษาและเล่าเรียนของศรัทธาญาติโยมต่างๆ ก็ขอหื้อศรัทธาญาติโยมเฮาพินิจพิเคราะห์เอา วันนี้อาตมาก็ได้เสนอมาอย่างอี้เนาะ เสนอหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันมาอย่างใดนี่ เกี่ยวกับก๋านศึกษา สมัยแต่ก่อนคนใดส่งลูกหื้อเถิงตี้สุด คนใดลูกได้เป๋นครูบาอาจ๋ารย์ คนนั้นน่ะภูมิใจ๋ สมัยแต่ก่อนมันมีไปน้อยตี้จะได้เป๋นครูบาอาจ๋ารย์ ป.4 ก็เป๋นครูได้สมัยก่อน เพราะว่าในก๋านศึกษาสมัยก่อนนี่ถือว่าถ้าใผจบ ป.4 ก็สามารถจะสอนเป๋นครูสอนกั๋นได้ แต่บ่าเดี่ยวนี้เปิ้นก็ต้องเอาระดับมัธยมยังบ่เอาเตื้อ ครูเป๋นครูเป๋นบาต้องจบปริญญาตรีนะ ต้องจบปริญญาก่อน ถ้าบ่จบปริญญาเปิ้นก็บ่หื้อสอน จะเก่งเปียงไหนเปียงไหนก็เป๋นครูสอนบ่ได้ เพราะความฮู้เฮาบ่ ความฮู้มันบ่เถิงกั๋น อย่างเฮาเป๋นประถมแม่นเนาะ เฮาเป๋นประถมแล้วไปสอนมัธยมเนี่ย มันก็บ่ใจ้อะ เฮาเป๋นประถมแล้วไปสอนมัธยมก็บ่ใจ้ นักเรียนมีความฮู้กว่าเฮา นักเรียนมันจบมัธยม เฮามันจบประถมแล้วไปสอนเขานี่แน่ ก็อันใดก็เขาก็ฮู้กว่าเฮา เนาะ ศรัทธาญาติโยม อันนี้มันก็บ่ใจ้ คนบ่าเดี่ยวนี่มันก็บ่กั๋วครูบาอาจ๋ารย์ คนสมัยแต่ก่อนนี่หันครูบาอาจ๋ารย์ แค่ครูบาอาจ๋ารย์เตียว หันเข้าใส่ก็ โอ้ หันแต่ไก๋ก็เคารพละ ครูบาอาจ๋ารย์แต่ก่อนเฮาหันก็เคารพละ แต่คนสมัยบ่าเดี่ยวนี้มือแข็ง คนสมัยบ่าเดี่ยวบ่ใค่นับถือครูบาอาจ๋ารย์ หันก็หันนะ หันก็ทำมือแข็ง ถ้าบ่จวนตั๋วก็บ่ไหว้ สมัยแต่ก่อนนี่เปิ้นนับถือครูบาอาจ๋ารย์เน่อ ครูจะเป๋นอย่างใดก็จ้าง ครูบาอาจ๋ารย์จะเป๋นอย่างใดก็จ้าง เปิ้นก็บ่ได้รังเกียจครูบาอาจ๋ารย์นั้นๆ หันเปิ้นก็หื้อความเคารพย่ำเกรง สมัยแต่ก่อน เนี่ย นักเรียนเปิ้นก็มีประสิทธิภาพดีสมัยนั้น ถึงแม้ว่าเฮียนจะบ่ได้ตรงเป้า แต่ก็อ่านออกเขียนได้ สมัยแต่ก่อนถ้าใผขึ้น ป.7 ได้ ขึ้น ป.7 ก็ถือว่าสุดยอดนะ ขึ้น ป.7 แล้วก็เปิ้นฮ้องว่าอุดมศึกษาเนาะ มศ นี่นะ ก็ขึ้น มศ 1 มศ 2 มศ 3 มศ 4 มศ 5 ใผจบเถิง มศ 5 คนนั้นเนี่ยเก่ง แล้วก็ไปสอบต่อ ปคส สูง ใผจบ ปคส นี่มันถือว่าจบวิชาครูโดยตรง แต่บ่าเดี่ยวเปิ้นบ่มีละ ครู ปคส สมัยก่อนถ้าใผจบ ปคส แล้วก็ต้องไป เปิ้นจะเอาไปลงตี้กันดารก่อน ถ้าใผอดกันดารได้ ใผอดอยู่ได้ก็คนนั้นได้เป๋นครู ก็เลื่อน เลื่อน เลื่อนมาเรื่อยๆ ก็จะได้เข้าในเมือง จะได้เข้าใก้บ้าน อีโล ต้องไปสอนต๋ามธุระกันดารเนี่ยก่อน เป๋นครูไปสอนตังดอยกา ไปสอนตังดอยกา ไปสอนต๋ามต่างๆ ก่อน ต้องตุ๊กเสียก่อน ขึ้นดอยลงห้วยก่อน เถิงจะได้มาเป๋นครูตี้สบายๆ กว่าจะได้มาเป๋นครูตี้สบายก็ โห หลายปี๋ดีดักเหมือนกั๋นเน่อ แต่สมัยก่อนถ้าใผจะเฮียน ใผตี้มีทุนเฮียนนี่นะ แต่ส่วนมากแต่ป้อแม่ก็บ่ค่อยจะสนับสนุน เออ ปอละ เจื้อสูงจะได้เป๋นครูเป๋นบา เอาอย่างอี้มาอู้กั๋นนี่แต๊ สมัยก่อนนั่นนะ เจื้อสูงจะได้เป๋นครูเป๋นบาหยัง ปอเฮียนมอกปออ่านออกเขียนได้ก็ปอกะ อี้หยังเหมาะ ในก๋านศึกษา บ่าเดี่ยวนี้ป้อแม่ อุ้ย พยายามจะดึง พยายามจะพยุง หื้อละอ่อนได้เฮียนกั๋น มันตรงกั๋นข้ามอะ ตรงกั๋นข้าม ป้อแม่สมัยแต่ก่อนใค่หื้อลูกเฮียนแต๊เน่อ แต่ลูกก็ สมัยแต่ก่อนใค่หื้อลูก คนใดใค่หื้อลูกเฮียนนะ แสดงว่าสุดยอด แสดงว่าเปิ้นส่งแต๊ แล้วลูกเปิ้นได้เป๋นครูบาอาจ๋ารย์ กว่าจะได้เป๋นครูบาอาจ๋ารย์ก็ตึงตุ๊กตึงยากนะ ป้อแม่ก็เซาะหาเงินเฮียน ส่งหื้อเฮียน ใผเฮียนได้ก็คนนั้นได้เก่ง เฮียนบ่ได้ก็ตึก ป.4 ตึก ป.4 บางคนก็บ่ฮู้หนังสือเอาเลย บ่ได้เฮียนก็มี มันก็เข้ายุคเข้าสมัย ยุคไหนสมัยไหนเนาะ ศรัทธาญาติโยม ยุคไหนใดสมัยนั้น บางยุคบาง บางยุคบางสมัยก็เฮียนไปได้ บางยุคบางสมัยก็ เอ้ย บางคนนี่ป้อแม่เก่ง แต่ลูกบ่เก่ง บางคนป้อแม่บ่เก่ง แต่ลูกเก่ง มันก็อย่างอั้นนะ เปิ้นถือว่าคนบุคคลใดจะสอนหื้อคนหลวกมันตึงมี ป้อแม่จะสอนหื้อลูกหื้อเสมอเฮามันก็เป๋นไปบ่ได้ บางทีก็เฮาก็ฮู้ บางทีเฮาก็ คนใดตี้ก้าวข้ามไปเถิงไก๋ๆ ก้าวข้ามไปไก๋ๆ นี่นะ แสดงว่าคนนั้นน่ะมันสุดยอดละ สมัยก่อน สมัยบ่าเดี่ยวนี้ก๋านเฮียนก็ เขาก็บอกว่าเอาระดับปอ เอาระดับเปื้อเอาเกรดเอาหยังปอละ เปื้อจบ เปื้อจบก็เฮาได้จบ อย่างอี้แถมเนาะ แต่บ่ได้เรื่องทำมาหากิ๋นเนี่ย สมัยก่อนเปิ้นสอนไว้ เอาไว้ทำมาหากิ๋นเน่อ เอาไว้เป๋นวิชาปัญญา ไว้สอนตั๋วเก่า ไว้เลี้ยงลูกเลี้ยงเต้าสู เนี่ย คนใดมีวิชา คนใดบ่มีวิชาก็ไปปั้นงัวปั้นควาย ไปเลี้ยงงัวเลี้ยงควาย ไปปั้นงัวปั้นควายก๋างโต้งปู้น อันนี้มันก็เป๋นวิชาอย่างนึ่ง ก๋านหื้อสอนหื้อปั้นงัวปั้นควาย เฮาก็ฮู้จักครูบาอาจ๋ารย์ เฮาก็ฮู้จักผู้ตี้เปิ้นสอนหื้อเนี่ย เตื้อแป๋งเล่นกั๋น เฮาก็ไปผ่อแบบมัน เออ สนใจ๋ฮอ เนี่ย หมอนั้นมาปั้นงัวปั้นควายงามเนี่ย เออ เฮาก็เฮียนแบบมันกำลอ ปั้นตั๋วเปิ้น เออ มันก็เป๋นอย่างอี้นะ ศรัทธาญาติโยม อาตมาก็ฝากไว้ในวันนี้นะ ฝากไว้กับศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่านเน่อ ฝากไว้ อาจจะเป๋นคติ อาจจะเป๋นสิ่งตี้ดีสำหรับศรัทธาญาติโยมตี้จะได้ฟังแล้ว จะประดับความฮู้ของศรัทธาญาติโยมไป วันนี้เป๋นวันป้อแห่งชาติ ศรัทธาญาติโยมตังหลาย อย่างตี้อาตมาว่านะเน่อ ใผตี้มีป้ออยู่ก็ควรเทิดทูนป้อเอาไว้ เลี้ยงเปิ้นไว้หื้อดี บำรุงฮักษาเลี้ยงดูเปิ้นไว้ดี เปิ้นบ่มีแล้ว ก็ตานขันข้าวขันน้ำ ตานขันข้าวขันน้ำ แผ่บุญหื้อกับเปิ้น เป๋นกูล เป๋นบุญเป๋นกูล เอากูลเปิ้นไว้ เปิ้นจะจากเฮาไปกี่ปี๋ก็จ้างเต๊อะ เปิ้นจะจากเฮาไปกี่ปี๋ แต่กูลเปิ้นน่ะยังบ่สูญหายไปไหน ตึมได้หันเน่อ อาจ๋ารย์ ป้อผมเป๋นคนอย่างใดผมก็บ่ได้หัน บางคนแม่ผมเป๋นคนอย่างใดผมก็บ่ได้หัน เออ แล้วผมจะไหว้อย่างใดผมบ่ได้หันหน้าเปิ้น ผมนึกมโนภาพเปิ้นบ่ออก เอาไหว้กูลเปิ้นเน่อ ศรัทธาญาติโยม ไหว้เถิงกูลเปิ้นก็เอาละ เปิ้นจะจากไปอยู่ตี้ไหน จะต๋ายหรืออยู่ เปิ้นอาจจะไปมีครอบครัวใหม่ก็ยังบ่ฮู้ เฮาบ่อาจจะฮู้ได้ แต่เฮาก็เอากูลเปิ้นไว้ ไหว้เถิงกูลเปิ้นก็เอาละ เฮากึ๊ดเถิงหน้าเปิ้นบ่ออก แต่นะ บางคนนี่กึ๊ดเถิงหน้าเปิ้นบ่ออก เฮาก็บ่แจ้งอย่างว่าเนาะ เออ เพราะบางคนสมัยก่อนซ้ำหายฮูปมันบ่มี เมื่อฮูปบ่มีอย่างใด ฮูปก็บ่มี เนี่ย มันก็ลำบาก ฮูปบ่มีก็ไหว้กูลเปิ้น ถ้าบางคนฮูปป้อฮูปแม่ยังมีอยู่นะ ก็ผ่อฮูปเอา ผ่อฮูปเอาแล้วก็นึกมโนภาพเอาว่า เออ เนี่ย ป้อแม่เฮาเป๋นคนอย่างอี้เน่อ บางคนนี่กึ๊ดมากึ๊ดภาพบ่ได้ เพราะบ่ได้หัน เนี่ย มันก็อู้ยากนะเนาะ เพราะว่ามันบ่ได้หันมโนภาพ มันกึ๊ดภาพบ่ออก เนี่ย มันอู้ยาก แล้วเฮาจะเอาไปบรรยายเนี่ย อาตมาบางอย่างนี่นะ อาตมาบางอย่างตี้อาตมากึ๊ดภาพบ่ออกเนี่ย อาตมาก็บ่เอามาอู้ เพราะว่าถ้าเฮากึ๊ดภาพบ่ออก เฮานึกมโนภาพอันเก่าอันใดของเฮาอย่างนึ่งนะ มันบ่ออก เฮาก็บ่ฮู้ว่าจะไปอู้อย่างใด แม่นก่อ มันก็กึ๊ดบ่ได้ แต่ถ้าว่าเฮานึกมโนภาพออกเนี่ย มันไปกำเดียวอะนะ เออ กำเดียวอะ เฮาอู้อย่างใดมันก็ได้ เพราะว่ามโนภาพนะ เฮาหันอยู่ เฮาฮู้อยู่ เฮาฮู้อยู่ ฉะนั้นบางคนอาจจะบ่ได้หันป้อหันแม่ บางคนก็มอกลูกก่ำลังอยู่ในต๊องอยู่ ป้อมันเกิดไปตี้อื่นเหีย บ่ได้หันเหีย มันก็นึกมโนภาพกั๋นบ่ได้ ฉะนั้นก็ไหว้กูลเอา วันนี้เป๋นวันป้อแห่งชาติ กูลเปิ้น กูลเปิ้นนั้นยิ่งใหญ่ไพศาล ศรัทธาญาติโยม กูลของป้อ บ่ว่าจะเป๋นกูลของป้อ กูลของแม่ ยิ่งใหญ่ไพศาลมาก ฉะนั้นไหว้เอากูลเปิ้นเน่อ ไหว้เอากูลเปิ้นเอา เถิงตั๋วเปิ้นจะต๋าย ตั๋วเปิ้นจะไปตี้อื่น ก็กูลเปิ้นน่ะ ยังอยู่กับเฮาอยู่เสมอ เออ ถ้าบ่มีเปิ้นเฮาก็บ่ได้เกิด แต่นะ ศรัทธาญาติโยม บ่มีเปิ้นเฮาก็บ่ได้เกิด เพราะมีเปิ้นเฮาเถิงได้เกิด เอากูลเปิ้นไว้ก็ปอละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาฝากไว้ในวันนี้เป๋นปกิณกะธรรมะน้อยๆ ตี้เอาฝากกับศรัทธาญาติโยม อาจจะเป๋นประโยชน์ไม่มากก็น้อย อาตมาเอาฝากไว้กับศรัทธาญาติโยมในวันนี้นะ เออ มันก็อย่างอั้นนะเนาะ คนเฮานี้ อายุสังขาร อายุสังขารคนเฮา ชราธัมโมมหิ เฮามีความแก่เป๋นธรรมดา จะล่วงความแก่ไป เฮาจะว่าเฮาบ่แก่ เฮาหนุ่มอยู่ เฮาฝืนธรรมชาติก็ตึงบ่ได้ มันก็ต้องแก่ แม่นก่อ ศรัทธาญาติโยม แก่เจ็บต๋ายเนี่ย พยาธิธัมโมมหิ พยาธิ พยาธิตังหลาย เกิดมาจะบ่หื้อมีพยาธิอาพาธอันใด จะบ่หื้อเมื่อย บ่หื้อไข้ มันก็เป๋นไปบ่ได้ คนเฮามันก็ต้องมี บางคนบ่เกยบอกว่า อู้ บ่เกยเข้าโฮงยา เกิดมา โฮงบาลเป๋นอย่างใด บ่เกยเข้าโฮงบาล ญาติโยม เออ เฮาบ่เกยเข้าโฮงบาล แต่ว่าศรัทธาญาติโยมจะไปทะนงตั๋วว่า เฮาบ่เข้าโฮงบาลเนี่ยถือว่าเป๋นดี เออ เฮาบ่มีโรคกับตั๋ว แต่ระวังว่าถ้ามันมีแล้วก็ยุบอะนะ ถ้ามันมีแล้วก็คือว่า โอ้ เอาบ่อยู่ละ เพราะโรคภัยไข้เจ็บเฮานี่เฮาบ่ใจ้ฮู้ ว่ามันจะเกิดขึ้นกับเฮาเมื่อใด บางคนบอก โอ้ย อาจ๋ารย์เอ๋ย เกิดมาตึงบ่เกยเข้าโฮงยา โฮงยุกโฮงยาบ่เกยเข้า สบายมาก เกิดมานี่นะ สบายมาก เมื่อยก็บ่เมื่อย ไข้ก็บ่ไข้ เปิ้นไปหาหมอเฮาก็บ่ไป เพราะเฮาบ่ฮู้ เออ ต่อเมื่อเฮาบ่ฮู้ จะไปหื้อมันได้เป๋นมั้ง ถ้ามันหื้อไปกวด เฮามีโอกาสก็ไปกวดเหีย มันเป๋นหยังเฮาก็จะได้ป้องกั๋นไว้ เออ เฮาก็จะได้ป้องกั๋นเอาไว้ ถ้าเฮาบ่ฮู้ เฮาบ่ฮู้อี้นะ เวลาว่ามันเป๋นไปแล้วก็ โอ้ มันลำบาก เออ อาตมาเขาเนี่ย อย่างอาตมาเป๋นเบาหวานเนี่ย อาตมาก็ต้องคุมด้วยตั๋วเก่า เฮาก็ต้องคุมด้วยตั๋วเก่าเฮา โอ้ บ่าเดี่ยวนี้เฮาคุมเน่อ เออ เปิ้นบ่หื้อกิ๋นหวานเกินไป บ่หื้อกิ๋นหวาน เฮาก็พยายามลดลง พยายามคุมอาก๋าน บ่หื้อมันขึ้นเกินไป บ่หื้อมันลงเกินไป ก็มีหน้าตี้ตี้จะคุม เฮาก็มีโอกาสกิ๋นยาคุมมันไป เผลอๆ เปิ้นอาจจะงดจ่ายยาหื้อเฮาก็ได้ มันบ่ใจ้แน่ มันบ่แน่ ถ้าเฮาบ่ฮู้ เฮากึ๊ดว่าเฮาบ่เป๋น เปียงไหนเฮาก็บ่เป๋น เวลามันเป๋นมาก็เอาแล้ว เอาบ่อยู่นะ เอาบ่อยู่ ถ้าเป๋นไปกำก็คือว่ายุบอะ จากคนตี้เกยร่างก๋ายแข็งแรงก๋ำยำ ร่างก๋ายคนตี้บึกบึนนะ ร่างก๋ายตี้บึกบึนแข็งแรงเนี่ย เวลาตี้ เอา พยาธิเรื่องหมอบ่ทันได้กิ๋นเนี่ย บางคนว่าเลยนะ บางคนหมอบ่ทันได้กิ๋น เฮานี่บ่เกยเป๋นหยังสักเตื้อ โอ้ เวลามันเป๋นมาก็เอาบ่อยู่ละ มันเกินเขาไปละ มันเกินเขาไปก็จ๊างล้มมาเน่อ จ๊างล้มบ่มมาเน่อ ศรัทธาญาติโยม บางคน โอ้ อะหยังล้ำเหลือ มีใก้โรคกะภัยอ่อนๆ แอดๆ บึดก็โรคหั้น บึดก็โรคนี่ ก็เฮาก็ได้ฮู้นี่ เฮาเป๋นอันนั้น เฮาก็ไป หมอเอายาอันนั้นหื้อกิ๋นเหีย ไปนั่นหมอยานั้นหื้อกิ๋นเหีย มันก็แล้วหั้นนั่นแหละ ถ้าเฮาบ่กึ๊ดเถิงมันนักนะ ถ้าเฮากึ๊ดเถิงมันนัก โอ้ โรคภัยไข้เจ็บมารุมเร้าล้ำเหลือ อย่างอั้นอย่างอี้ มันก็บ่ม่วนใจ๋เฮาแถมเนาะ ฉะนั้นเฮาจะเยียะจาใด เฮาจะเยียะจาใด เฮาก็ทำใจ๋หื้อมันเป๋นก๋าง ไม่ยินดีไม่ยินร้าย ป่วยก็ฮู้ว่ามีสักว่าป่วย มันบ่มีตั๋วต๋น ถ้าเฮาเป๋นธรรมะอย่างนี้นะ ป่วย เฮาก็สักว่าป่วย แต่มันไม่มีตั๋วต๋น ถ้าเฮากึ๊ดเถิงมันอี้ก็สบายใจ๋ ศรัทธาญาติโยม แต่ถ้าเฮามาตุ๊กข์กับมันเอาหั้นละ ปมตุ๊กข์หั้นละ บึดก็เป๋นโรคหั้น บึดก็เป๋นโรคนี่ ต๋ายก็บ่ต๋าย บางคนอ้างกะหื้อ ใค่หื้อต๋ายโวยๆ จะได้ป๊น เอ้ย ก็มันเยียะใด มันถือว่า เฮาถือว่ากรรมนะ ศรัทธาญาติโยม เฮาบ่ถ้ากึ๊ดอะหยังนักอะ เฮากึ๊ดว่าเป๋นกรรมของเฮาก็แล้วกั๋น เปิ้นคนอื่นเปิ้นยังบ่เป๋น เฮาก็มาเป๋นหั้นเป๋นนี่ ทุกอย่างมันเป๋นกรรมของเปิ้น เปิ้นอาจจะบ่มีโรคภัยไข้เจ็บ แต่เปิ้นอาจจะมีเรื่องอื่น เฮาบ่ใจ้ฮู้กับเปิ้น เพราะเฮาบ่ใจ้ไปอยู่กับเปิ้น เฮาหันเปิ้นสบายสบาย เฮากึ๊ดว่าเปิ้นคง โอ้ สบายเนาะ เปิ้นคงสบายเนาะ อย่า มันบ่ใจ้อะ มันบ่ใจ้อะ เฮาบ่ใจ้ฮู้กับใจ๋ในเปิ้นโลด อย่างบางคนเปิ้น โอ้ เปิ้นมั่งมีสีสุข โอ้ เปิ้นมั่งมีเงินเนาะ เปิ้นเป๋นป้อเศรษฐีอะ บางคนหันเปิ้นป้อเลี้ยง ป้อเลี้ยงเนี่ย แต่เฮาบ่ใจ้ฮู้ใจ๋ในเปิ้นโลด เฮาบ่ใจ้ฮู้ใจ๋ในเปิ้นโลดว่าเปิ้นอย่างใด เฮาก็บ่ได้ฮู้ บ่ได้ฮู้ใจ๋ในของเปิ้นว่าเปิ้นเป๋นจาใดนะ บางคนว่าป้อเลี้ยง ป้อเลี้ยง ยิ่งบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมเฮ้ย อย่างศรัทธาญาติโยมมาถามนั้นน่ะ เฮาอย่างยิ่งจาวสวนซ้ำฮ้ายใหญ่ จาวสวนเนาะ บ่ว่าจะเป๋นสวนมะม่วง สวนลำไย อะหยังก็ต๋าม เขาฮ้องว่าป้อเลี้ยง ป้อเลี้ยงบ่าลำไย ป้อเลี้ยงบ่าม่วง ความจริงมันบ่ใจ้ได้หยัง ศรัทธาญาติโยม เปื้อขายแล้ว ก้าปุ๋ยก้ายาหักไป มันก๋านคนจ้าง คนฮับจ้าง ก๋านคนฮับจ้าง เจ้าสวนกับคนฮับจ้างนี่นะ คนฮับจ้างเนี่ย รวยกว่าเจ้าสวน เจ้าสวนมันบ่ใจ้ได้หยังหรอก เจ้าสวนมันบ่ได้นะ ศรัทธาญาติโยม เจ้าสวนมันเอาสมุยออกไปอย่างนักอย่างหนา เบิดอันนึ่ง เบิดอันนึ่ง ลูกจ้างนี่มัน ถ้าบ่จ้างต๋ามเป้า มันก็บ่เอาอะ จะต้องจ้างต๋ามเป้า เปิ้น 300 ก็ต้อง 300 500 ก็ต้อง 500 มันได้กับได้ลูก เออ มันได้กับได้ลูก เจ้าสวนนี่ได้มาเป๋นหมื่นเป๋นแสน มันก็บ่กุ้ม เบิดก็ปุ๋ย เบิดก็ยา เบิดก็สาร ยิ่งบ่าเดี่ยว บ่าลำไยก็ดี บ่าม่วงก็ดี มันต้องได้กิ๋นสาร เออ ถ้ามันบ่ได้กิ๋นสาร มันบ่ออก บ่าเดี่ยวมันอย่างอั้นลูก เขาเยียะหื้อมันแย้มอะ เขาเยียะหื้อมันแย้ม แล้วมันก็เลยดื้ออะ เออ ต้องเยียะหื้อมัน เขาเยียะหื้อมันแย้ม เอาสารหื้อกิ๋น เอาสารหื้อกิ๋น เอาหยังหื้อกิ๋น ทุกสิ่งทุกอย่างเนี่ยมันกิ๋นด้วยสารอาหารหมด บ่ว่าจะเป๋นป๋า บ่ว่าจะเป๋นสัตว์เป๋นสิ่งก็จ้างเต๊อะ เอาอาหารหื้อกิ๋น ของกิ๋นธรรมชาติมันจะได้กิ๋นลูก ของกิ๋นธรรมชาติมันจะได้กิ๋น อย่างงัวควายอะ เขาขายๆ โวยๆ เขาก็ซื้ออาหารเป๋นกระสอบกระสอบหื้อมันกิ๋น หญ้าอัดแห้งก็ เฟืองอัดแห้ง มันบ่ได้กิ๋นต๋ามธรรมชาติของมัน แล้วอยู่ๆ เฮาซื้อมา เฮาจะหื้อมันกิ๋นต๋ามธรรมชาติ มันก็บ่กิ๋นละ เพราะว่ามันย่ามได้กิ๋น เจ้าเก่ามันได้ เจ้าเก่ามันเลี้ยงดีละ ถ้าเฮาเอามาเลี้ยงต๋ามมีต๋ามเกิด มันก็บ่ใหญ่ ฉะนั้นพืชผลเหมือนกั๋น พืชผลลำไยอะหยังต่างๆ เหมือนกั๋น ถ้ามันบ่ได้กิ๋นสาร มันก็บ่หน่วย มันจะต้องได้กิ๋นสาร บ่าม่วง แต่ก่อนมันหน่วยต๋ามธรรมชาติของมัน เดือน 4 เดือน 5 มันออกจ้อละ เดือน 5 หน้าแล้ง ลมแรงปั๊ดจ้อบ่าม่วง เออ เดือน 6 เดือน 7 เฮาก็ได้กิ๋นบ่าม่วงต๋ามฤดูกาลของมันนะ แต่บ่าเดี่ยวนี้ เขาเร่งเอาเปิ้น เร่งเอาเปิ้น บ่าม่วงก็เอาสารเข้าใส่ บ่าลำไยก็เอาสารเข้าใส่ ใส่ในฤดูบ่ปอ นอกฤดู ในฤดูถูก เอาใส่นอกฤดู คือมันกิ๋นตลอดเวลา ลองว่าเฮาบ่ใส่ปี๋ใดปี๋นึ่ง มันก็บ่ออก มันก็บ่ออก อะหยังก็จ้างบ่าเดี่ยว มันเปลี่ยนแปลงกั๋นไปหมด เพราะว่าคนกึ๊ดว่าเหนือธรรมชาติ ฝืนธรรมชาติหื้อได้ คนเฮานี่ฝืน กึ๊ดว่ามันคงไป มันก็คงได้ แต่เฮาก็จะไปลืมว่าเฮาฝืนมันเต้าใดมันก็ เฮาก็ต้องเตี้ยงเต้าอั้นน่ะ บ่าเดี่ยวมีก่อ บ่าม่วง บ่าลำไยตี้บ่มี บ่ได้กิ๋นสาร แล้วมันหน่วยธรรมชาติ มันบ่หน่วย มันจะต้องได้กิ๋นก่อน มันต้องเอาไปอุ่ยก่อน เอาสารเข้าอุ่ยก่อน มันถึงจะได้ มันถึงจะหน่วยขึ้นมา เออ เมินเข้า เมินเข้ามันก็ก้าย มันกิ๋นสารเข้า กิ๋นสารเข้ามันก็ก้าย ก้ายแล้วมันก็บ่หน่วยละ ฉะนั้นนะ ศรัทธาญาติโยมสาธุชนตังหลาย ฝากไว้ ป่อยหื้อมันเป๋นธรรมชาติของมันพ่อง จะไปหันว่าเอาเงินเอาทองล้ำไป สมัยบ่าเดี่ยวนี้ โอ้ จะเร่งอย่างเดียวอะ เร่งหื้อมันใหญ่อย่างเดียว เร่งสารอย่างเดียว สารบนวะ สารลุ่มวะ เขาเนี่ยนะ เอาผ่อเต้าตี้เฮาศึกษามา เฮาถามเขา สารบนวะ สารลุ่มวะ สารใต้ดินวะ ต้องอยู่กับสารนะ เปื้อแล้วเปื้ออย่าเฮาเก็บ เปื้อเฮาเก็บ เฮาเขี่ยมา มาเฉลี่ยแล้ว ก๋านเจ้า ก๋านคนจ้าง คนฮับจ้าง คนฮับจ้างนี่มันได้กับได้ มันมีอย่างนี้ แต่เจ้าสวนเฮาเนี่ย โป๊ดสะหุ่ยนะ เปื้อแล้วเปื้ออย่าเจ้าสวนถ้าเขาบ่เหลือหยัง ศรัทธาญาติโยม อาตมาอู้อย่างอี้เน่อ ใผจะไป เจ้าสวนจะไปโกรธหื้ออาตมา ลูกจ้างจะไปโกรธหื้ออาตมา อันเนี้ยถ้ามันบ่มีอาตมาก็บ่เอามาอู้นะ อันนี้ฝากกับศรัทธาญาติโยมไว้ เอาจะเปิดสายช่วงนึ่งเน่อ เปิดสายอีกช่วงนึ่ง เจิญศรัทธาญาติโยมโทรเข้ามาเน่อ 083-761-1775 ของหมู่เฮาตังหลาย 083-761-1775 เอา ใผจะโทรหาอาตมาต๋อนนี้ เอา ได้เลย โทรมาเนาะ ถ้าใผจะโทรมาต๋อนนี้เนาะ แต่อาตมาก็อยากจะหื้อคนตี้เปิ้นบ่ได้โทรตะกี้ อยากจะหื้อเปิ้นโทรมาเนาะ ท่านตี้โทรแล้วก็ ถ้าจะโทรก็ได้นะ แต่ถ้าเป๋นไปได้ก็ป๋านเปิ้นคนอื่นพ่อง ป๋านเปิ้นคนอื่นพ่อง อันนี้ ปัวบ่หื้อจ๋ำนะ บ่หื้อขุ่น ศรัทธาญาติโยมจะไปว่า โอ้ อาจ๋ารย์ เปิ้นจะโทรก็บ่หื้อโทร บ่ใจ้ ก็เอาป๋านคนอื่นโทรพ่อง แต่ถ้าคนอื่นตี้เปิ้นบ่ได้โทรมา เฮาก็จะโทรก็ได้ บ่มีปัญหา อาตมาฮับตังนั้น บ่ได้ฮับเบื้องย่ำแคมกั๋น อ้าว มีก่อ ใผตี้ฟังรายก๋านนี้จะโทรหาอาตมาก็ 083-761-1775 โอ้ ถ้าจะแผ่วไปอะเนอะ น่าจะแผ่วไปนะ เพราะว่ารายก๋านอาตมาขนาดเสียงอาตมาได้ครับ โอ้ จัดรายก๋านถ้าข้าบ่โพสต์เนี่ย ศรัทธาญาติโยม จัดรายก๋านถ้าข้าบ่โพสต์ แต่ก็โพสต์แล้วเนอะ โพสต์ละ เอาเนอะ ศรัทธาญาติโยม ต๋อนนี้ใผตี้บ่ลุกเตื้อ ใผตี้บ่ลุกเตื้อ ลุกเน่อ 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 หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกป๋ายกิ๋นผักตังเก๊า ใผตี้บ่ลุกเตื้อ ลุกเน่อ หลับลุกเจ๊าได้หลาย ลุกป๋ายได้น้อย มันจะแจ้งละ มันจะเริ่มแจ้งละ ศรัทธาญาติโยม ตื่นมาเหียเน่อ คนว่าก็แทบนักแกเหมือนกั๋นนะ ตะกี้ โอ้ อู้ไปอู้ไปก็จะสะเลิ่งเปิ้งป้างไป ไปกำไปกำเนาะ แต่ก็ตั้งสติไว้ ประคับประคองรายก๋านหื้อมันจบ ตังหลายโทรมาแล้ว เจริญปอน เจ้า โทรแล้วก็โทรแล้วเด้อ ว่าแล้วก็โทรแค่นั้นนะ อันนี้ สปะสะเปดนี่นะ อย่างเรนว่านั่นนะเจ้า แม่สุแก้วนะเจ้า ฟังอยู่เน้อ อ้าว ขอบคุณ สบายสบายนะเจ้า อี้จ้ะ อี้จ้ะ อ๋อ เจ้า เอาปล่อยมา ม่วน เจ้า เจ้า มาเป็นหมา มาทำหัวทำแม่นะเจ้า อ้าว เดี๋ยวนี้กัง เดี๋ยวนี้ปล่อยเฮาค่ะ นางบุญไว้กับตูดกับตั๋วเฮาเนี่ยนะเจ้า ท่านเณร แต่กะ นางบุญไว้จริงๆ อายุเฮามันเหลือน้อยแล้วเน้อ นั่นน่ะ แม่เอ้ย เจ้า เณรก็รักษาสุขภาพด้วยเน้อ อากาศมันบ่ปกตินะเจ้า นั่นน่ะ ขอบคุณเน้อ แม่เน้อ สุขภาพไว้นะ ขอสุขภาพดี สมบูรณ์แข็งแรงนะเจ้าเน้อ เจ้า เณร ขอบคุณเน้อ แม่สุข เจ้า เน้อ กราบไหว้สาเน้อ สาธุ สาธุเจ้า เณรเจ้า ขอบคุณเน้อ ศรัทธาญาติโยมสาธุชนตังหลาย อ้าว มา แม่สุขแก้ว เปิดปฐมฤกษ์ในช่วงนี้ 083-75 เจริญปอน ไหว้สาครับ ครับผมครับ อ้าว ป้อถนัด ครับผม ฟังอยู่ครับ ชัดเจนครับ ชัดเจนเนาะ ป้อถนัดเนาะ ครับผม รายการแค่นั้นครับ ขอบคุณเน้อ ขอบคุณเน้อ ป้อถนัด อันนี้ก็ ข่วงเปาเน้อ ข่วงเปา จ๋ำต้อง ป้อถนัดนี่เปิ้นอยู่ข่วงเปา 083-761-1775 ศรัทธาญาติโยมอยู่จุดไหน ตังใด ม่องใด อยากจะโทรหาอาตมา โทรเข้ามาเน้อ 083-761-1775 โทรเข้ามา อู้กั๋น อู้จ๋ากั๋น เรียกว่า ปกิณกธรรม เรียบกับปกิณกธรรม มันจึงบ่มีอะหยังละ ปกิณกธรรมนี่ก็คือเก็บเล็กผสมน้อยนะ เก็บเล็กผสมน้อย เก็บหั้นเก็บนี่มา เจริญปอน แม่บัวลอย บ้านต้าก้อ แม่สวย เออ แม่บัวลอย ขอบคุณเน่อ แม่บัวลอย เจ้า เจ้า แม่บัวลอย แม่บัวลอย นี่เปิ้นอยู่ต้าก้อ แม่สวย โอ้ เปิ้นฟังนอกต้าก้อ แม่สวย เจียงฮาย พวกกั๋นนะ อันนี้ ศรัทธาญาติโยมก็อาจจะได้ยินเสียงขะโล่งโป้งป้างเนาะ เปิ้นเอาน้ำแข็งมาลง มาลง เจริญปอน ครับ จากตางใดป้อ จากตางใด แม่คือดอยสะเก็ด ครับ ป้อจื้อป้อหยัง ป้อสงัดนี่เนาะ ครับ โอ้ มันบ่จ๋ำเบอร์บ่ ฟังมาเมินแล้ว ครับ ยินดีเน่อป้อเน่อ ครับ มานั่งโทรมาใหม่ ขอบคุณ ยินดีเน่อป้อเน่อ ป้อสงัดนี่เนาะ อันนี้ก็แม่คือดอยสะเก็ด ป้อวางสายหื้อกำเน่อ ป้อวางสายหื้อกำ กดวางหื้อกำ สายอื่นจะเข้า อันน่ะ เจริญปอน โอ้ ป้ออุ๊ยหนานประเสริฐมาแล้ว ครับ ดาขัวไปวัดเนาะ เป๋นก๋ำลังใจ๋อุ๊ยหนานเน่อ เดินทางสวัสดิภาพปลอดภัยนะ ครับ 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 ขอบคุณ อุ๊ยหนานประเสริฐ อุ๊ยหนานประเสริฐ บ้านนาแดงนาน้อย นาน้อยนาแดง จังหวัดน่าน อาตมาจะไปปิ้นจื้อเปิ้นนะ บ้าน จริงเปิ้นบอกว่าอยู่บ้านนาแดงนาน้อย จังหวัดน่าน โอ้ ก็อุ๊ยหนานประเสริฐนี่ก็เมินละเน่อ เมินละ เมินละ เปิ้นได้โทรมาเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์นี่เมื่อใดเมื่อเบาละครับ ถือได้ว่ายุคแรกๆ ของรายการอู้จ๋าภาษาธรรมอะ ยุคแรกๆ เลยก็ได้ มาเมินเนาะ กลุ่มเฮานี่ก็หายกั๋นไปนักไปหนาเนาะ ศรัทธาญาติโยม กลุ่มเฮานี่นะ หายกั๋นไปนักไปหนา ตังลี้นี่บ่มีสักสาย ตังลี้นี่บ่มี ศรัทธาญาติโยม ตังลี้หายกั๋นไปหมดม่วงสามปี๋วะ บ้านฮ่อมต้อวะ บ้านหยังต่างๆ นี่นะ โอ้ หายไปนักไปหนาเน่อ ศรัทธาญาติโยมตี้โทร อ้าว แหมสักสองสายเน่อ มีก่อแหมสักสองสายเนาะ ขอแหมสักสองสายอ้อ เวลาบัดนี้นี่ก็มาเพ่ละ จะ 50 ละ ศรัทธาญาติโยม แหมสักสองสายน่าจะได้เนาะ ถ้าใผจะโทรเข้ามา 0837611775 นี่นะ ศรัทธาญาติโยมสาธุชนตังหลายก็โทรเข้ามาหาอาตมา อาจจะมีเสียงขะล่งโป้งป้างตังนอกเนาะ เจริญปอน ไหว้สาเจ้าเนี่ย อ้าว จากตังใดแม่ อ้าว แม่จันนวลเจ้า แม่จันนวล กันทมูล เจ้า ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋ หนาวแล้วเน่อแม่เน่อ เจ้า หนาวละ ปิ๊กมาหนาวแถมนะ เจ้า ไหว้สาเจ้า อ้าว ยินดีแม่จันนวลเน่อ ก๋ำลัง ใจ๋เน่อ ไม่เป๋นแม่สักอย่าง มารอบแรกละ เออ มารอบแรกละ เจ้า ครับ ยินดีแม่นวลเน่อ แม่จันนวล กันทมูล เนี่ย บ้านเวียงหนองล่อง นะ อ้าว แหมสักสายนึ่ง อ้าว แหมสักสายเนี่ย อาตมาอนุญาตหื้อแหมสายนึ่งเนาะ ถ้ามีโทรเข้ามาเน่อ แม่ ตะกี้แม่จันนวลเนาะ แม่จันนวล กันทมูล ได้โทรมา เออ เออ ถ้าจะได้ก็ไม้เหี่ยวปอยหลวงเน่อ แม่นวล เออ ไม้เหี่ยวปอยหลวงเน่อ วันนี้เริ่มแล้วนะ อันนี้ก็เขาเอาตังนอกก็เอาน้ำแข็ง เอาหยังมาส่งกั๋น ขะล่งโป้งป้าง ขะล่งโป้งป้างหั้น น้ำแข็งมันก็ไว้นอกปู๊น แต่มันดัง เอาไว้ อิ่ม เจริญปอน เจ็บเอวเลย เจ็บเอว อย่างใดเจ็บเอว จะไปรับยา เอ๊ะ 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 ก็ถือว่าจะไปเยียะอีหยัง เออ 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 เปิ้นว่าจะไปเยียะก๋าน จะไปเยียะก๋าน เนี่ย อยู่ๆ เนี่ย แล้วก็เจ็บ เนาะ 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 ยายพรนี่นะ เออ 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 เห็น ยายพรร้องวอแดงได้ลึงแต่ เออ ยายพรนี่นะ อ้าว ขอบ เออ อ้าว ขอบคุณเน่อ เวลาหมดแล้ว ยายพรร้องวอแดง เจ้าบอสเชียงใหม่ เวลาหมดแล้ว อาตมาขออำลาก่อน ประกาศงานก่อนครับ อ้าว ก็งานวันนี้เน่อ งานวัดอาตมานะ วันนี้ สองงาน วันนี้วันพูก วันฮือ วันนี้วันพูก วันฮือ งานวัดอาตมาเน่อ ใผจะมาก็น้อมเจิญเจริญปอนเน่อ เนาะ อันนี้งานอาตมาเริ่มวันนี้ละ วันนี้วันห้างน้อยเปิ้น วันพูกวันห้างหลวง วันฮือนิตาน แล้วก็วัดป่ากลางเจริญก็จะมีก๋านสวดอิติปิโส108 สวด งานประเพณีประจ๋ำปี๋ขึ้น ศรัทธาญาติโยมก็มาสวดอิติปิโสกั๋น มาสวดพุทธคุณกั๋น แล้วก็ใผตี้จะเอาก๋องมาแข่ง ก๋องหลวงมาแข่งก็ติดต่อตุ๊ปี้ต้อมรองเจ้าอาวาส หรือว่าป้อหลวงเจษฎาปันตะก็ได้เน่อ ถ้าจะโทรหาป้อหลวงเจษฎาก็ 087 181 2334 0871812334 อ้าว เวลาอาตมามาเถิงสุดท้าย ขออำนวยอวยปอนหื้อศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน นั้นจงจักมี อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนค รุ่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการ เสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์สังฆเจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อศูนย์ธรรมธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เจ้า ภิกษุสามเณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเด้อเน่อ ผมขอกราบไหว้สาครูบารักเหมือนกันนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่อง เหมือนกันครับผม สวัสดีเน่อ สวัสดีมาเจ๊าเด้อ ตุ๊ลุงนวล เออ เออ ตุ๊ลุงนวลสบายดีว่ามาเจ๊านี้ ผมเป๋นห่วงตุ๊ลุงนวลนะครับ มาเจ๊านี้ เออ ขอบคุณเน่อ ครับ กราบไหว้สาครับผม ขอความผาสุก ความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสัพเพเหระ ปกิณกะธรรมะ ตอนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ก็ปิ๊กมาปะกับศรัทธาญาติโยม เหมือนเช่นเกยเนาะ ทางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ก็เป๋นประจ๋ำกู้วันอาทิตย์ เป๋นประจ๋ำกู้วันอาทิตย์ เฮาก็จะได้มาปะกั๋นตั้งแต่เวลาตี 3 เถิงตี 4 เกิ่งโดยประมาณ โดยมีตนตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็มาปะมาปบศรัทธาญาติโยม ท่ามกลางบรรยากาศตี้หนาวเหน็บหนาวขนาด ศรัทธาญาติโยมตี้ลุกมา ตื่นมาฟังก็บ่ต้องลุกจากตี้นอนเน่อ เพราะสไตล์ต้องดีไซน์ได้ทุกวัน ด้วยยูนิโคลแจ็คเก็ต แมทช์ นั่งฟัง โอ้ มันหนาว มันหนาวเนาะ ศรัทธาญาติโยม นอนฟังเอาก็ได้ เป๋นหยัง อนุญาตปกฟัง เพราะว่าบรรยากาศ อากาศมันหนาว ฮู้สึกว่าอุณหภูมิจะลดลงอย่างไร บ่าเดี่ยวนะ ตะกี้นี้ ตี้หน้าห้องอาตมาเนี่ย มัน 13 องศา บ่ฮู้ว่ามันจะลดลงอยู่ก่อ แต่ใน ณ ปัจจุบันนี้มัน 13 องศา ถ้ามันคงตี้ก็แสดงว่ามันดีขึ้น แต่ถ้ามันลงอย่างนี้ก็ โอ้โห เนาะ มันจะหนาวเป๋นประวัติการณ์เลยนะ ศรัทธาญาติโยม รายการนี้ก็จะออกอากาศพร้อมกั๋นตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา คลื่น FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ อันนี้ครอบคลุมฝาง แม่อาย ไชยปราการเน่อ ฝาง แม่อาย ไชยปราการ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจารย์ชวริต ทิยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเฮิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัย เออ เดี๋ยวก่อนเน่อ สูมาเต๊อะ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สองอุทัยเนาะ ขอสุมาศรัทธาญาติโยมเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ อันนี้ครอบคลุมทางอำเภอฮอด สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ตั้งอยู่บ้านโจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดปุญญวาสวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางศรัทธา 101.25 เมกะเฮิรตซ์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี สถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง และสถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นเจ๊ามืดของวันอาทิตย์ตี้ 30 พฤศจิกายน พุทธศักราช 2568 เดือนสามเหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 10 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ก็เหลือเวลาแถม 30 วันเนาะ เหลือเวลาแถม 30 วันก็จะเตี้ยงปี๋ 2568 แต่ว่าเนี่ยอาตมานับว่ามันเหลือ 31 วัน พอวันนี้มันก็ลดลง วันนี้ก็เหลือแถม 30 วัน ก็จะครบ 365 วัน บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ก็เหลือแถม 30 วัน ก็จะครบ 365 วันเนาะ บ่าเดี่ยวนี้เฮาใจ๊ไปละ ใจ๊ไปละ 364 วัน 333 วัน บ่าเดี่ยวนี้มันก็ลดลงเนาะ 334 วัน ก็เหลือเวลาแถมบ่หลายวันละ ก็จะเตี้ยงเดือนละ เมื่อเตี้ยงเดือนก็จะครบปี๋ 2568 ก็ 2569 ปี๋ใหม่ มกราคมก็จะเข้ามาแล้ว วันนี้เป๋นวันสิ้นเดือนเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้สิ้นเดือน เตี้ยงเดือนพฤศจิกายน วันนี้เป๋นวันสิ้นเดือนพฤศจิกายน แล้ววันพูกนี้เป๋นวันเริ่มต้นของเดือนสุดท้าย วันพูกนี้นะ วันพูกนี้สิ้นเดือนสุดท้าย วันพูกนี้เป๋นวันเดือนใหม่ เป๋นวันเดือนสุดท้ายของปี๋ 2568 ศรัทธาญาติโยม แต่ศรัทธาญาติโยมก็จะไปได้ประมาทเน่อเนาะ อยู่ นับได้นับประมาทว่า อู้ เวลายังเหลือเยอะเลย จะได้ฉลองปี๋ใหม่ จะได้รื่นเริงบันเทิงใจ๋ในปี๋ใหม่นะ ตี้แต๊เฮาก็จะแก้กั๋นไปแถมปี๋ละ ศรัทธาญาติโยมเอ้ย เฮาจะแก่กั๋นไปแถมแล้ว ศรัทธาญาติโยมจะไปว่า โอ้ แต่จะได้ม่วนปี๋ใหม่กั๋น จะได้เฉลิมฉลองปี๋ใหม่กั๋น ความจริงเฮาเฉลิมฉลองอะหยัง ศรัทธาญาติโยม เฮาก็มีแต่แก่ไปเต้าอั้น มันบ่มีตางตี้จะหนุ่มไปติ๊กๆ แล้ว ศรัทธาญาติโยมเอ้ย เนาะ ศรัทธาญาติโยม บ่ว่าเปิ้น บ่ว่าเฮา บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา ก็ล้วนแต่ตี้แก่เฒ่าไป ฉลองความแก่ไปแถม บ่ใจ้ฉลองความหนุ่มแหละ หนุ่มป๊อหล่อเฟี้ยว มันบ่หนุ่มละ มันเฒ่าไปติ๊กๆ ละ ศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็ตั้งอยู่ในความไม่ประมาท ตั้งอยู่ในความไม่ประมาท เมื่อมาปะกั๋นแล้ว ก็เจิญจวนศรัทธาญาติโยมไหว้พระเหียก่อนเนาะ ไหว้พระโดยกั๋นเหียก่อน เพื่อความเป๋นสิริมงคล กราบพระพร้อมกั๋น กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมา วา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ กราบพระเรียบร้อยเพื่อความเป๋นสิริมงคล บางท่านก็ออกเดินต้าเดินตางไปธุระอันหั้นนี่ ก็ระมัดระวังเนาะ อย่าประมาทเน่อ เพราะว่าอากาศมันปิด ท้องฟ้ามันปิด ก็ต้องระมัดระวังพ่องในก๋านเดินต้าเดินตาง ขอด้วยความเป๋นห่วงเป๋นใยจากอาตมาภาพ ญาติโยมตี้จะไปตางใดก็เดินทางโดยสวัสดิภาพและปลอดภัย บ่ว่าไปค้าไปขาย บ่ว่าไปธุระเหตุใด ไปธุระปะปัง ก็เดินทางโดยสวัสดิภาพปลอดภัยเน่อ แต่ก็บ่ควรประมาท เพราะอากาศมันปิด ท้องฟ้ามันปิด ต้องระมัดระวังนะ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้แจ้ง เรียกว่าบริก๋าร เมื่อมันเสี้ยงไปอ่ะ ก็วัดอาตมาเน่อ วัดอาตมาก็วันศุกร์ตี้จะเถิงนี้นะ วันศุกร์หน้าตี้จะเถิงเนี้ย ก็คือวันตี้ 5 วันตี้ 6 วันตี้ 7 5 6 7 นี่ก็ปอยหลวงเน่อ ศรัทธาญาติโยมก็จะไปลืมกั๋นเน่อ ปอยหลวงตี้วัดอาตมาภาพ วัด นำเข้าสินค้าจากจีนทางรถแบบถูกกฎหมาย กิโลกรัมละ 9 วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็จะได้จัดงานฉลองเสนาสนะ เรียกว่างานปอยหลวง ก็ใก้มา ใก้มาแล้ว ศรัทธาญาติโยม วันตี้ 5 วันตี้ 6 วันตี้ 7 ก็เจิญจวนคณะศรัทธาญาติโยม ใผจะมาเอี่ยว ศรัทธาญาติโยมตี้จะมาเอี่ยวฉลองเสนาสนะต่างๆ ก็เจิญเน่อ เพราะว่าบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น มาเอี่ยวมาแหว่งกั๋นเน่อ แต่ปี๋นี้มันจะกล่อยอย่างนึ่ง ภาคก๋างคืนมันบ่มีหยัง ภาคก๋างคืนมันบ่มีหยัง มันบ่มีดนตรี บ่มีหยัง อันนี้ก็ โดยว่าเป๋นช่วงไว้อาลัยของสมเด็จพระราชชนนีพันปีหลวงเนาะ ก็เลยงานต่างๆ ก็เลยกล่อยไป แต่ก็มีภาคก๋างวัน ก็มีซอหื้อฟังอยู่ ศรัทธาญาติโยม ก็เจิญเน่อ ศรัทธาญาติโยมตี้จะมากิ๋นมาตานกั๋น จะมาเอี่ยวมาแหว่งกั๋น ก็น้อมเจิญเจริญพรเน่อ แล้วก็ศรัทธาญาติโยมสาธุชนตังหลาย ก็งานวัดปากตางเจริญตวยเน่อ งานวัดปากตางเจริญก็งานประเพณี งานประจ๋ำปี๋ สวดอิติปิโส 108 จบ 108 จบ อันนี้ก็ศรัทธาญาติโยมสาธุชนตังหลาย ก็อันนี้ก็ไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมสวดอิติปิโส 108 จบเหมือนกั๋นเน่อ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดของต้านบิ๊กบอสเฮา วัดของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม หรือว่าอาจ๋ารย์บรรยง อภิวัฒโน ศรัท รัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตาน มาฮ่วมสวดอิติปิโส 108 จบเหมือนกั๋นเน่อ ศรัทธาญาติโยม เจิญเน่อ เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ไปจะผ่อกองหลวงก็ได้เน่อ เปิ้นจะแต่งกองหลวง ในวันตี้ 11 นั้นนะ เปิ้นแต่งกองหลวงเน่อ บ่ายโมงก็จะเริ่มแข่งกองหลวง โอ้ ถ้ามีกองนักก็ค่ำบ่เน่อ ถ้ามีกองนักก็ค่ำบ่นะ ศรัทธาญาติโยม ก็เจิญศรัทธาญาติโยมนำเอากองมาแข่งกั๋น ส่วนว่าก้าจั๊กลาก ก้ารางวัลต่างๆ ศรัทธาญาติโยมก็ติดต่อตุ๊ปี้ต้อม รองเจ้าอาวาสได้เน่อ ตุ๊ปี้ต้อม หรือว่าป้อหลวงเจษฎา ปันตะ ถ้าจะติดต่ออู้กั๋นเรื่องใด ก็ติดต่อต้าน บ่ว่าจะเป๋นตุ๊ปี้ต้อมก็ดี ป้อหลวงเจษฎา ปันตะ ป้อหลวงเจษฎา ปันตะก็ 087 181 2334 087 181 2334 นี่ก็ศรัทธาญาติโยมก็ติดต่อต๋ามนี้เน่อว่า รางวัลจะได้ กฎกติกาอย่างใด ศรัทธาญาติโยมบางคนก็มาถาม มาเถิงอาตมาภาพ ก็อาตมาภาพบ่ได้อยู่ในโซนนี้เนาะ ถ้าจะได้ก็ติดต่อคณะกรรมการเปิ้น ติดต่อตุ๊ปี้ต้อม ติดต่อป้อหลวงดาได้เน่อ เอาละ วันนี้อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา วันนี้จะเอาหื้อมันจบเลยเนาะ สามผูกรวด เพราะว่าอาทิตย์หน้าอาตมาบ่ได้มา อาทิตย์หน้าบ่ได้มา ก็อาตมาจะรวดสามผูกเลยเน่อ ศรัทธาญาติโยม จะเตสน์เล่าหื้อฟังสามผูกรวดเลย หื้อมันแล้วไปอะ แล้วอาทิตย์ต่อไปก็ค่อยว่ากั๋นว่าจะเอาธรรมหยังเตสน์ จะเอาธรรมหยังเตสน์ก็ค่อยว่ากั๋นเนาะ วันนี้อาตมาภาพจะ เอามาเหลือ 13 14 15 เอารวดหื้อมันแล้ว แล้ว แล้วไปเลย มันจะได้บ่ได้ค้างคาดีเนาะ บ่ได้ค้างคาดี เอาละ ศรัทธาญาติโยม เถิงเวล่ำเวลาตี้จะได้เตสน์ธรรมเล่าธรรมแล้ว ก็เจิญ วันนี้ก็ขอเจิญคุณโยมรุ่งนิรันดร์ ปันดอนตอง เจ้าของสถานีวิทยุน่านฟ้าเรดิโอ ได้จุดเทียนธูปบูชาพระรัตนตรัย และจุดเทียนส่องธรรมเน่อ ลวดจุดเทียนส่องธรรมตวยเน่อ คุณโยมรุ่งนิรันดร์ ปันดอนตอง ได้จุดเทียนธูปบูชาพระรัตนตรัย และลวดจุดเทียนส่องธรรมเลย มันจะได้ง่ายเนาะ ศรัทธาญาติโยมตังหลายก็ประนมมือเน่อ วันนี้เจ้าภาพหลักอย่างเป๋นตางก๋านก็ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ขอเป๋นเจ้าภาพหลักอย่างเป๋นตางก๋าน และโดยมีศรัทธาญาติโยมทุกท่าน ทุกท่าน ฮ่วมเป๋นบริวาร ฮ่วมเป๋นเจ้าภาพตวย ทุกท่านเน่อ ลวดเป๋นเจ้าภาพตวยกั๋น ป้อสมศักดิ์ แม่ศรีเพ็ญนี่ก็จะตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย อุ๊ยแก้ว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จินาอิ แล้วก็ยังมีนายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี เปิ้นก็จะตางไปหาป้อสอนชัย อุ๊ยคำ อุ๊ยทา นายภาสกร ชัยกาวิน อันนี้เปิ้นก็ขอตานต๋ามนี้เน่อ นี่ป้อสมศักดิ์ แม่ศรีเพ็ญ แล้วก็ลูกหลาน แล้วก็ป้อเฒ่าแม่เฒ่าเปิ้นนะ เออ เปิ้นก็ขอตานไปหาต๋ามนี้เน่อ ก็ต๋ามเป้าประสงค์ของต้านเนาะ เปิ้นก็เอาปอนเนาะ เปิ้นก็เอาปอน แล้วก็ศรัทธาญาติโยมตังหลายตวยเน่อ ตี้เป๋นเจ้าภาพร่วม ก็ขอหื้อได้บุญได้กุศลเหมือนกั๋นจุผู้จุคนนั้น จุ่งจักมี เอาละ อาตมาภาพจะได้เริ่มเล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนั้นเน่อ เสียงอัดๆ แต๊ โอ้ มันเจออากาศเย็นนี่บ่ไหว เออ ศรัทธาญาติโยม มันเจออากาศเย็นนี่มัน ป๊าด หน้าแก่พ่องเนาะ หนาวก็หนาวแต๊ๆ ละ เย็นจิ้วจิ้วจิ้ว เอาเนาะ ได้เวลาละ ได้เวลามานักต่อนักแล้วเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ตังบุญ หื้อตานบ่ขาด หื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ไถ่กดแขวนรักษา ปากั๋นมาตั้งแต่เจ๊า เปื้อนั่งเฝ้าฟังธรรม จึงดาจ๋ำฟังดี เอาเป๋นตี้สอนใจ๋ จักร่ำดับไปแต่ต๋น ติ๊กสืบส้นเถิงป๋าย ขอด้วยปริยายหลายแล บ่เว้นแว่บทใด ขอศรัทธาตังหลายมวลหมู่ จงตั้งโสตะอยู่ดาฟังไปบัดนี้แลนา เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็จะได้เตสน์ได้เล่าธรรมหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ในผูกตี้แล้วนี้ ก็ด้วยว่าพระเจ้าจ๋ำปา เนาะ เจ้าพญาเมืองจ๋ำปา ได้ยินลูกสะใภ้กล่าว ว่าลูกสะใภ้เขียนจดหมายไปเถิง ว่าหื้อมาลู่เอาเมืองพันธุมติราชา ของเจ้าแป๊ะคำ ก็ โอ้ บ่ยอมแน่ ตังห้าเมืองเปิ้นก็ โอ้ บ่เอาอะ เมืองของเปิ้นอยู่กั้นกรุงรุ่งเรือง แต่ว่าเมืองจ๋ำปาเนี่ย เจ้าเมืองจ๋ำปาก็จะมาลู่เอาติ๊กๆ เมื่อมาลู่เอา ก็ยกทัพโยธาไป แล้วเขียนจดหมายว่า ขอหื้อส่งบรรณาก๋าร ส่งเมืองพันธุมติราชนี้มา ถ้าฮักตั๋วกั๋วต๋าย โอ้ เจ้าพญาแป๊ะคำก็ตอบไปว่า โอ้ เฮาบ่อาจตี้จะทำต๋ามต้านได้ เมืองนี้เฮาก็ได้มาโดยชอบ ต้านจะมาลู่เอานี่เป๋นก๋านบ่ควร ก็ทำหื้อเจ้าพญาจ๋ำปาโขด ยกทัพโยธาเข้าล้อมเมือง ยิงสีหน้าปืนไฟ ยิงปืนไฟเข้าใส่ บางคนก็โกลาหลอลหม่าน บางคนก็ขี่หลังป้อเมีย บางคนก็ขี่หลังแม่เมีย บางคนก็อุ้มป้อเมียโลด เกิดโกลาหลอลหม่าน จ๋นเถิงกระทั่งว่า เจ้าพญาแป้คำต้องสั่งหื้อคนตังหลายเข้ามาอยู่ในเวียงในวังหมด เปื้อว่าบ่หื้อใผได้แตกแถวอยู่ตางใด ยามนั้นเสนาอำมาตย์ก็ฮับอาสาฮบ ฮบไปฮบไปก็ไปไหนก็ต๋ายกั๋นไปนักไปหนา ต๋ายกั๋นไป เจ้าพญาแป้คำก็ร่ำเปิงเถิงอ้ายตี้เป๋นเสือมาฮบ ขอมาจ้วยกำลอ วันนั้นมันจบตรงนี้เนาะ ต่อไปนี้ก็จะมาเล่าต่อนะ ส่วนว่าเจ้าพญาจ๋ำปา โอ้ ก็หมู่เสือมาลักเอา ก็ยังบ่หลาบเตื้อ บอกประชากรยังมีแหมนักอยู่ ก็ตั้งทัพแหม บ่ไปเตื้อ ก็เสนาอำมาตย์ตังเมืองพันธุมาติราชนี่ก็ออกฮบแถม เมื่อออกฮบก็ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ก็เหลือในเมืองพันธุมาติราชนี่ก็บางหูบางต๋า เขาก็ไปฟ้องเจ้าพญาแป้คำบอกว่า โอ้ ขอเดชะฟ้ายามิพ้นเกล้า บ่าเดี่ยวนี้ในเมืองเฮา พลเมืองเฮาต๋ายไปนัก เสนาอำมาตย์ทหารตังหลาย จะเยียะอย่างใด ยามนั้นเจ้าพญาแป้คำก็อธิษฐานจิตเถิงอ้ายผู้เป๋นพญาครุฑ ผู้ตี้เป๋นหยังก็ ผู้ตี้เป๋นพญาฮุ้ง ผู้ตี้เป๋นพญาฮุ้ง ก็ขอหื้อมาฮบแต๊ๆ เน่ออ้ายเน่อ ยามนั้นพญาฮุ้งกับพญาเสือผู้เป๋นปี้อ้ายในจาติก่อนก็ปากั๋นออกมา ออกมาฮบมา โอ้ ถือคาดว่าฮุ้งก็โฉบเฉี่ยวเอาคนไปกิ๋น พญาเสือก็เอาคนไปกิ๋น เอาคนของเจ้าจ๋ำปานั่นนะ ลากไป ลากไป โอ้ ทำหื้อพระเจ้าจ๋ำปา เจ้าพญาจ๋ำปานี่ กั๋วโลด กั๋ว ก็ยกทัพหนีไปก่อน ยกทัพหนีไปก่อน ไปตั้งหลักก่อน บ่หลาบเตื้อ เดี๋ยววันหลังจะมาเอาคืนแถม เมื่อเจ้าพญาตังหลาย คือพญาฮุ้ง พญาฮุ้งแล้วก็พญาเสือ ได้จ้วยน้องแล้ว ก็บอกอธิษฐานจิตบอกว่า เออ ถ้าว่าน้องมีหยังก็บอกกับปี้เขาเน่อ แต่ปี้เจื้อแน่ว่าเจ้าพญาจ๋ำปาเนี่ย มันบ่ลดลาวาศอกง่ายๆ หรอก เออ จะใดจะใดก็มันตึงจะฮบ มันตึงจะมาอยู่อะ ก็เป๋นแต๊เนี่ย ศรัทธาญาติโยม เจ้าพญาจ๋ำปานี่ ปิ๊กไปก็ไปซ่องสุม ซ่องสุมทหาร เสนาอำมาตย์ บอกว่า สูบ่าเดี่ยวนี้แป๋งเฮือหลายๆ ลำนึ่ง เพราะว่าฮบตางบกบ่ได้ ต้องฮบตางน้ำ ต้องมาเมื่อคืน ต้องมาเมื่อคืน ถ้ามาเมื่อวานนี่บ่ไหวแน่ มาเมื่อวานนี่เสร็จเสือเสร็จฮุ้งเฮ้ย บ่ได้ความ เฮาจะต้องฮบ เฮาจะต้องไปเมื่อคืน แล้วจู่โจมเมื่อคืนเอา ก็หื้อคนตังหลายแป๋งเฮือ 100 ลำ 100 ลำ แต่ละคนเนี่ย ต้องบรรทุก แต่ละลำต้องบรรทุกคนอยู่ประมาณ 100 คน หรือ 1,000 คน แป๋งเฮือหื้อได้ เขาก็ปากั๋นแป๋งเฮือใหญ่ แป๋งเฮือใหญ่ ตึงวันตึงคืนนึ่ง โด เดือนนึ่งหื้อเสร็จเน่อ เฮือ 100 ลำนี่นะ เดือนนึ่งหื้อเสร็จ เขาก็จ้วยกั๋นแป๋ง โอ้ หมู่เสนาอามาตย์เมืองจ๋ำปา หมู่ไพร่พลตังหลาย หมู่ไพร่ฟ้าตังหลาย ก็บอกเจ้าพญาจะไปรบตี้ไหน พ่องก็ โอ้ บ่ฮู้นะ เจ้าพญาจะไปรบตี้ไหนก็บ่ฮู้ ก็ถามกั๋น เจ้าหมู่คนตังหลายก็ไปตอบกั๋น เออ ก็ไปฮู้กับเปิ้นเนาะ เรื่องเจ้าเรื่องนายอีกเฮ้ย เรื่องเจ้าเรื่องนายสิจะไปถามเต๊อะ มีใผฮู้ได้ เมื่อแป๋งแล้ว ก็ลักลอบไปเมื่อคืน เพื่อจะไปฮบเอาเมืองของเจ้าแป้คำ เอ้ย ศรัทธาญาติโยมตังหลาย เนี่ยเปิ้นว่าคนเฮานี่ เมื่อพ่ายแพ้แล้ว ก็บ่หลาบเตื้อ จะเอาแถม จะไปฮบเอาเมืองเปิ้นแถม เมื่อจะฮบเอาเมืองเปิ้น ก็เนี่ยจะใด ตั๋วเก่าผิด ตั๋วเก่าก็บ่ยอมฮับผิด จะเอาได้เนี่ย คนโบราณเปิ้นว่า ได้คืบก็จะเอาศอก ได้ศอกจะเอาวา เออ เจ้าพญาจ๋ำปานี่นะ ก็จะเอาเมืองเปิ้นติ๊กๆ ทั้งตี้บ่ได้มีความโกรธความเกลียดหยัง แต่ด้วยความว่าฟังกำลูกสะใภ้ว่า ก็จะเอาเมืองเปิ้นติ๊กๆ นะ ศรัทธาญาติโยม ก็จวนกั๋นไปแถม ทีนี้ลักลอบไปเมื่อคืน กึ๊ดว่าพอไปเถิงก็ พอไพร่พลหลับ ก็จะโจมตี๋เอา จะโจมตี๋เอาเมือง ส่วนว่าเจ้าพญาแป้คำนั้นก็บอกคือกับเสนาอามาตย์ว่า สู่เขาอย่าได้ประมาทเน่อ เขาว่าเจ้าพญาจ๋ำปานี่คงบ่ลามือแน่ คงจะยกทัพมาฮบเอาเมืองเฮา แล้วก็เป๋นอย่างอั้นแต๊ๆ เพราะว่าคนเฮานี่เมื่อเหล้าเข้าปากเนาะ เจ้าพญาจ๋ำปานี่มันก็ซ่องสุมไพร่พล เมื่อมันแป๋งเฮือได้ 100 ลำ มันก็บรรทุกคน ลำละ 100 คน 100 คน มันเป๋นจาใด ศรัทธาญาติโยมว่า เออ 10 ก็ปันละ 10 ก็ปันละ 100 ก็หมื่นละ ศรัทธาญาติโยมว่า นำเอาคนไปแถม แล้วก็ไปซุ่มไว้ว่า ต๋อนก๋างคืนจะโจมตี๋ ส่วนคนตังหลาย เมื่อไปเถิงในเมืองนั้นแล้ว อุปกรณ์จัดฟันใสแบบพรีเมียมที่ใสและ กิ๋นเหล้า กิ๋นเหล้ากั๋นในเฮือ แล้วก็โห่ฮ้องกั๋น เออ โห่ฮ้องกั๋นอย่างโกลาหลอลหม่าน เมื่อนั้นหมู่คนตังหลายตี้อยู่นอกเมืองก็ได้ยินเสียงโห่เสียงฮ้องกั๋น ก็เลยไปทูลเจ้าพญาแป้คำว่า บ่าเดี่ยวนี้ข้าศึกปิ๊กมาแถมแล้ว เจ้าพญาแป้คำก็เลยอธิษฐานจิต อ้ายผู้เป๋นเสือแถมครั้งนึ่ง ว่า โอ้ เจ้าพญาแป้คำนี่มัน เจ้าพญาจ๋ ำป๋านี่มันบ่หลาบ เฮ้ย เฮ้ย มาแถมละ จะมาฮบเอาบ้านเอาเมืองเฮา จะมาฮบเฮาแถมแล้ว เสือ แล้วพญาฮู และเตวดา แล้วก็พญานาค ผู้เป๋นอ้ายในจาติก่อน ก็มาผสุมจุมนุมกั๋น เมื่อมาผสุมจุมนุมกั๋นแล้วก็ต่างคนต่างถ้าฮับเอา ต่างคนต่างก็ถ้าประมือกับไพร่พลของเจ้าพญาจ๋ำปา เจ้าพญาจ๋ำปาก็หลับก่อน หลับก่อน ฟังเตื้อ เดี๋ยวหลับสักนิดก่อน ก็เดี๋ยวค่อยโจมตี๋ เนี่ย ก็อย่างว่านะ คนตี้กิ๋นเหล้าเข้าไปอะ มันก็คึกคะนองเป๋นธรรมดา ก็ไห้ไห้หุยเดือดกั๋น ยามนั้น พญานาค ซึ่งเป๋นอ้ายของเจ้าแป๊ะคำนี่ก็เข้าฮบเอา เข้ามาโจมตี๋ ตวัด ซัดเอาเฮือตังหลายท่วมหมด เออ เฮือตังหลายท่วมหมด โดยก๋านแป๋งเป๋น ปลอมเป๋นเฮือใหญ่เข้าโจร ก็เฮือตังหลาย 100 กว่าลำ ท่วมหมดเลย เมื่อท่วมหมด ไพร่พลก็พ่องก็รอด พ่องก็ต๋าย ตี้ออกไปก็โดนพญาฮูย่ำเอาไปกิ๋น เออ พญาฮูย่ำเอาไปกิ๋นพ่อง เสือจับไปกิ๋นพ่อง รวมเถิงเจ้าพญาจ๋ำปาก็ถูกพญาเสือจับเอาไป เออ หมดท่าละบ่กำนี้ หมดท่าละบ่กำนี้ โอ้ ส่วนอำมาตย์ก็เข้าฮบเข้าโจมตี๋ก็ถูกฆ่ากั๋นไป ต๋ายกั๋นไปเป๋นจ๋ำนวนนัก ศรัทธาญาติโยม อันนี้ก็คือ ทีนี้ก็เจ้าพญาแป๊ะคำก็ได้ฮับชัยชนะ อ้ายตังหลายก็บอกว่า เออ น้องบ่มีใผละเน่อ อ้ายจัดก๋านหื้อหมดละ เจ้าพญาจ๋ำปา ขนาดจะต๋ายอยู่แล้วนะ บอก โอ้ ขนาดห้ามาเมื่อคืนนะบ่เฮ้ย ขนาดโจมตี๋มาตังเฮือนะ แฮ่หมู่นี้ยังตวยมาแหมอยู่ เออ บ่าเดี่ยวนี้หาจะต๋ายแล้ว เออ เสือก็ลากไปกิ๋นได้ ทีนี้ก็เจ้าแป๊ะคำก็ได้เฉลิมฉลองแล้วก็มอบบำเหน็จรางวัลหื้อแก่คนตังหลาย ตี้มาจ้วยฮบจ้วยหยังกั๋น คนตี้ต๋ายก็เยียวยาไป คนตี้มีจีวิตอยู่ตี้พิกลพิก๋านก็เยียวยาไป ส่วนผู้ตี้ยังรอดจีวิตมาก็หื้อบำเหน็จคุณงามความดีเลื่อนขั้นของทหารตังหลาย เจ้าแป๊ะคำนี่อยู่มาก็ได้ลูกเนาะ ก็เมินมาก็หื้อสมบัติแก่ลูกตังหลาย หื้อสมบัติแก่ลูก เปิ้นก็มีอายุอยู่เถิง 120 เจ้าพญาแป๊ะคำนี่นะ มีอายุอยู่เถิง 120 ก็เมื่อล่วงลับดับขันธ์ไปก็เอาจิตวิญญาณไปเกิดบนสรวงสวรรค์จั๊นฟ้า มีปราสาทตี้จั๊นดุสิต จั๊นดุสิต เป๋นป้อเมียแม่เมียนั่นเนาะ อ้าว เมื่อพระเอกนางเอกต๋าย พระเอกนางเอกต๋าย ธรรมมันก็จบอะจ้ะ ตึงสามผูกนี่ ว่าโดยย่อโดยละเอียด ก็จบลงอะเนาะ ธรรมตึงสามผูกนี่นะ จบลง มาเถิงตันนี้ธรรมมันก็จบตึงสามผูกนะ ศรัทธาญาติโยม เปิ้นก็จักญาติว่า อันว่าพระเจ้าจ๋ำปา ก็คือพระเทวทัตเถรในกาลบัดนี้ ส่วนว่าป้อพันธเสนา ก็คือพญาสลีสุโธทนะ ป้อแห่งเฮาตถาคตในกาลบัดนี้ ส่วนอันว่าแม่ของเจ้าแป๊ะคำในจาตินั้นเนี่ย เมียของเจ้าพญา เมียของพันธเสนาเนี่ย ก็คือมาเป๋นพระนางสิริมหามายาเทวี แม่เฮาตถาคตะ แม่เฮาตถาคตในกาลบัดนี้ ส่วนว่านางกาลวันนา ก็คือนางจิ๋มจามานวิกาในกาลบัดนี้เนาะ เปิ้นเล่ามา ส่วนอันว่าพระธิดาวิมาลาก็คือมาเป๋นพระนางยโสธรา แม่ของเจ้าราหุลในกาลบัดนี้ ส่วนว่าลูกก็คือเจ้าราหุลในกาลบัดนี้ ส่วนอันว่า เจ้าพญาแป๊ะคำ ก็คือเฮาพระตถาคตในกาลบัดนี้ เมื่อจบพระสัทธรรมเทศนาผูกนี้แล้ว ส่วนคนตังหลาย ก็ได้เถิงธรรมวิเศษมีประเภทว่าโสดา สกิทาคา อนาคา อรหันต์ในกาลบัดนี้ กู้ผู้กู้คนต่างบุญสมภารได้กระทำในชาติแล้วปางหลัง ธรรมมันจบไปแล้วเนาะ ศรัทธาญาติโยม ขออนุโมทนากับป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย ตี้ได้ตานในวันนี้ ก็ขอหื้อบุญกุศลใดตี้ต้านได้ตาน ก็ขอสัมฤทธิ์ผล ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน นั้นจุ่งจักมี อ้าว ศรัทธาญาติโยมเน่อ ธรรมมันจบแล้วเน่อ ลิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเทศนา สุวรรณแป๊ะคำมาผูกตี้ 34 35 ก็เป๋นผูกสุดผูกซ้อย ก็บังคมสมเร็จสาธุ สาธุ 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 เตศน์เมินเจ็บหลังเจ็บแอว นั่นเน่อ ศรัทธาญาติโยม อ้าว ธรรมมันจบแล้ว อาตมาภาพก็เจิญจวนคณะศรัทธาญาติโยม เดี๋ยวเวลาปอตี้จะเกณฑ์ก็ โอ้ ตันอยู่เนาะ วันนี้ตันก็เลิกประเสริฐแหละ อ้าว ศรัทธาญาติโยม ต่อไปก็ป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ ประเคน เตศน์เมินละ เจ็บหลังเจ็บแอว ประเคนพระพุทธเน่อ แล้วก็คุณโยมรุ่งนิรันดร์ ปันดอนตอง แล้วก็คุณโยมรุจิสมบัติ เงาคำ มาประเคนสันพระธรรมเน่อ คุณโยมรุ่งนิรันดร์ ปันดอนตอง แล้วก็คุณโยมรุจิสมบัติ เงาคำ ประเคนพระธรรม อ้าว ฮ่วมกั๋นประเคนเน่อ เอาเจ้าภาพหลักอย่างเป๋นตางก๋านมา ป้อศักดิ์ แม่เพ็ญ มาเลย ป้อศักดิ์ แม่เพ็ญ ประเคนกั๋นเตศน์เน่อ ประเคนกั๋นเตศน์ อ้าว ประเคน ประเคน เอาละกับศรัทธาญาติโยมตี้จะมาประเคนกั๋นเตศน์กั๋นธรรม เอาเจิญเลย มา มา มาประเคนกั๋นเตศน์กั๋นธรรมเนาะ อ้าว มาเลย มาเลย คนใดตี้ไปบ่ได้ คนใดตี้มาบ่ได้ มาประเคนเองบ่ได้ เอาป้อศักดิ์โล่น เออ แม่เฮ็ดขาวเตี้ยโล่น ป้อศักดิ์โล่นเน่อ โล่นไปฮับเลย ก็หลวงพงเนาะ หลวงพงป่าซาง ก็หลวงพงบ้านแซมก็ไปฮับเอากำเน่อ เอาไปฮับเอากำ อ้าว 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 ป๊อดเจ้า โอ้ แม่เพ็ญขาวเตี้ยโล่น ศรัทธาญาติโยมทุกคน จะเป๋นเจ้าภาพก่อนนักนะ ป้าป้านเนาะ ไม่เป็น โอ้ อ่ะ แต่ละสถานี ไม่เป็นครับ เปิ้นก็ขอ เดี๋ยวโหลดได้บ่ครับ เน่อ เปิ้นก็ขอเป๋นเจ้าภาพ เอา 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 มาเลย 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 โอ้ ก๋านเตสน์ก๋านธรรมแต่ละวันนักหนาป้าป้านเน่อ บริวารเปิ้นนักเน่อแม่เพ็ญเน่อ เกิดจาติหน้าฉันใดจะได้เป๋นเทวบุตรเทวดา บนสรวงสวรรค์จั๊นฟ้าวิมานทอง บริวารก๋านกิ๋นก๋านตานนี่นะ อ้าว มากั๋นแล้วเนาะ หมดแล้วเนาะ เอาปอนเน่อ เอาปอนเน่อ ศรัทธาญาติโยมตี้ตั้งจิตตั้งใจ๋ ตั้งจิตมาแต่ไก๋ ตั้งจิตมาแต่บ้าน ตั้งปณิธานมาแต่ไก๋ ขอกิ๋นขอตานในวันนี้ อนุโมทนาบุญเน่อ ศรัทธาญาติโยมหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ด้วยเตชะบุญกุศลบุญฝูงนี้ ขอหื้อต้านตังหลายได้ตั้งปณิธาน ได้ตั้งว่าจะกิ๋นจะตานไปหาผู้ใดก็ขอสะมิชฌะตุ ขอสมความมุ่งมาดปรารถนาจุเรื่องจุประก๋านนั้นจึงจะมี จายะสิทธิ ธานัง ลาภัง สุขี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา ชะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เสร็จแล้วเน่อ ศรัทธาญาติโยม อ่ะ ก๋านเตสน์ก๋านธรรมก็เรียบร้อยแล้ว อ่ะ ศรัทธาญาติโยมอยู่จุดตังใด ฟังเตสน์ฟังธรรมกั๋นแล้วก็ขอหื้อสบายอกสบายใจ๋เน่อ ศรัทธาญาติโยม อ่ะ หื้อสบายอกสบายใจ๋เน่อ โอ้ อากาศมันหนาว ศรัทธาญาติโยมฟังเตสน์ฟังธรรมแล้วก็นอนเน่อ อ่ะ นอนเถอะนะ เพราะอากาศมันเย็นเกิน อากาศมันเย็น ศรัทธาญาติโยมพ่องเขาว่า อากาศเย็นแต๊เย็นว่า อาจ๋ารย์เหย เจ้าตึงบ่ลุกจากตี้นอนลุก อ่ะ เขาบอกว่ากั๋นนะ เจ้าจะหลับไปอะเน่อ แม่จะหลับไปอะเน่อ อ่ะ หลับไปก็ได้เน่อ หลับไปก็ได้ มันเป๋นรายก๋านตี้ท้าทายคนดู รายก๋านตี้ท้าทายคนฟังเหมือนกั๋นนะ รายก๋านนี้นะ มันเป๋นรายก๋านตี้ท้าทายคนฟังเหมือนกั๋น จะมีคนฟังนักก่อแห เออ จะมีคนฟังก่อแห นี่นะ เอา มีคนฟังอยู่ก็ เออ อนุโมทนาบุญเน่อ วันนี้ โอ้ อากาศก็เย็นมา เย็นมานี่ ศรัทธาญาติโยม เออ เดี๋ยวนี้อากาศมันไล่ปิดพัดลมหมดอะ เออ ไล่ปิดพัดลมหมดอะ มันเย็นน่ะ ศรัทธาญาติโยม มันเย็นขนาดปิดพัดลมหมด เน่อ ศรัทธาญาติโยม อาตมาจะไปพักสักกำนึ่งเนาะ อาตมาจะพักฉันน้ำฉันท่าสักกำกั๋น เออ แต่เดี๋ยวอาตมาจะพักฉันน้ำกำเน่อ ยัง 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 เออ ก็เดี๋ยวจะได้เตียวไปเตียวมา เดี๋ยวกำยืดเส้นยืดสายกำเนาะ เสียงมันก็จะไม่เอาไหนแล้วนะ วันนี้เนี่ย โอ้ กำเดียวเน่อ ศรัทธาญาติโยมจะไปฟั่งไปไหนเตื้อนะ กำเดียว ช่วงตี้สอง ค่อยมาฟังกั๋นต่อ บ่ไปไหนเตื้อเน่อ อาตมาพักรายก๋านช่วงแรกกำเดียว ประเดี๋ยวก็ปิ๊กมาปะกั๋นเน่อ ขอเจริญพร